హే గాయ్స్, అందరూ ఎలా ఉన్నారు? నేను మీ రాణి అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రాణి వారి ప్రపంచం. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూసినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఆల్రెడీ సబ్స్క్రైబ్ చేసిన వాళ్ళు ఈ వీడియో చూసి మీ అభిప్రాయాన్ని కమెంట్ సెక్షన్లో షేర్ చేయండి. సో ఈ వీడియో ఈజ్ ఆల్ అబౌట్ మా దసరా వ్లాగ్ అన్నమాట. మామూలుగా ఏదైనా పండుగ ఉందంటే మన ప్రిపరేషన్స్ అన్నీ ముందు రోజే స్టార్ట్ అవుతాయి. సో మేము కూడా ముందు రోజే పూజకి కావాల్సినవి పూజ సామాగ్రి అంతా ముందు రోజే తెచ్చి పెట్టుకుని రెడీగా ఉంచుకున్నాం. సో మా ఇంట్లో మనిషికి ఒక వెహికల్ ఉండడం వల్ల బయట నుంచి ఎందుకు పూలదండలం తేడం అని చెప్పి రైతు బజార్లో మేము ఒక 2 kgs బంతిపూలు అట్లా తెచ్చుకొని ఇంటి దగ్గరే దండలు కట్టామన్నమాట. సో తర్వాత ఇల్లంతా క్లీన్ చేసుకొని ఆ రోజుకైతే పడుకుండిపోయాము అన్నీ ప్రిపేర్ చేసుకొని. సో నెక్స్ట్ డేకి మళ్ళీ ఎర్లీ మార్నింగ్ లెగవాలని. ఈరోజు పండగే. మా డే అయితే ఈరోజు ఎర్లీ మార్నింగ్ 5 o'clockకి స్టార్ట్ అయింది. ఒక పక్క ఇంట్లో పూజ, ఇంకొక పక్క వంటలు కూడా స్టార్ట్ చేయడం జరిగింది. ఎందుకంటే కొన్ని వెహికల్స్ ఇంటి దగ్గర ఉన్నాయి, ఇంకొన్ని బయట వేరే సైట్స్లో ఉన్నాయి. సో అక్కడికి వెళ్ళి అక్కడ పూజ చేయాలి కాబట్టి మళ్ళీ ఇంటికి వచ్చి వండుకోవడం అంటే అది కొంచెం హెడేక్లా అనిపిస్తుంది. కాబట్టి మేము మార్నింగే మొత్తం ఫుడ్ అంతా కుక్ చేసుకున్నాము. అండ్ ఇది వచ్చేసి నేను మా అత్తయ్య వాళ్ళ ఇంట్లో ఫస్ట్ టైం దసరా సెలబ్రేట్ చేసుకుంటున్నాను. లాస్ట్ టైము నేను మా అన్నీ పెళ్ళి వల్ల ఇక్కడ లేనన్నమాట. తర్వాత ఇప్పుడే ఫస్ట్ టైము. నాకు చాలా కొత్తగా ఉంది, ఇంట్రెస్టింగ్గా కూడా ఉంది. సో నేను ఇక్కడ పూజ చేసుకొని ఇంటికి వెళ్దామని డిసైడ్ అయ్యాను. హాయ్ హాయ్ రండి, ఎందుకంటే పూజ రండి రెడీ లెట్స్ గో. మేము ఒక పక్క ఇంట్లో పనులు చూసుకుంటే మా హరీష్ ఆ రోజు మార్నింగే లెగిచి వెహికల్స్ అన్నిటిని వాష్ చేసేసి నీట్గా పెట్టాడనమాట. నెక్స్ట్ డే అన్నిటికీ పూజ చేసేసి నెక్స్ట్ మేము సైట్లో ఉన్న వెహికల్స్కి పూజ చేయడానికని ఫ్యామిలీ మెంబర్స్ మొత్తం స్టార్ట్ అయ్యాము. యూజువల్గా మా అమ్మయ్య గారు హరీష్ వెళ్ళి పూజ చేస్తారు, బట్ మేము ఇంట్లో అందరం ఉన్నాం కాబట్టి సరదాగా ఈ రోజు స్పెండ్ చేయొచ్చు కదా, అట్లాగే వెహికల్స్ని చూసినట్టు ఉంటుంది, మాకు కైండ్ ఆఫ్ రిలీఫ్గా ఉంటుందని చెప్పి మేము డిసైడ్ అయ్యి వెళ్ళాము. ఇంకా మా అత్తయ్య వాళ్ళు పూజ స్టార్ట్ చేయడం అనేది జరిగింది. సో సాధారణంగా దసరా రోజు ఏంటంటే మనకున్న వెహికల్స్ని నీట్గా వాష్ చేసుకొని మనకి వీలైనంతలో ఫుల్గా మంచిగా డెకరేట్ చేస్తాము. మిగిలిన రోజుల్లో మనం చేస్తామో చేయమో తెలియదు, కానీ స్పెషలీ ఫర్ దిస్ దసరా మనం టైం తీసుకొని వాటిని శుభ్రంగా కడిగించి తర్వాత ఫుల్గా డెకరేషన్ చేసి మంచిగా పూలదండలు వేస్తాము, సింధూరం జల్లుతాము, తర్వాత ప్రతి టైర్ దగ్గర నిమ్మకాయలు పెట్టి తొక్కిస్తాము. ఎందుకంటే బండ్లకి ఎలాంటి దిష్టి ఉండకుండా ఉండడానికి. అలాగే దుర్గాదేవి ఫోటో పెట్టి కూడా ఆ పూజ చేయడం జరుగుతుంది అనమాట. ఇది ఎప్పటి నుంచో వస్తున్న సాంప్రదాయం, మనం ఇప్పుడు కూడా ఇట్లా ఫాలో అవుతూ ఉంటాము. సో అసలు మనం ఎందుకు ఇలా వెహికల్స్కి పూజ చేస్తామని నేను చిన్న రీసెర్చ్ చేస్తే నాకు గూగుల్లో తెలిసిన ఇన్ఫర్మేషన్ ఏంటంటే దుర్గాదేవి ఒక లోహుడు అనే ఒక రాక్షసుని ఈరోజు చంపడం జరిగిందనమాట. సో చంపినప్పుడు ఏర్పడింది లోహం. సో ఆ లోహంతో తయారైన పనిముట్లు కానీ వాహనాలను కానీ ఇంకా పూజించడం అనేది ఇంకా ఆనవాయితీగా వచ్చిందన్నమాట.
సో ఇక్కడ పూజ అయితే హ్యాపీగా కంప్లీట్ చేసేసుకున్నాము ఫ్యామిలీ మొత్తం. తర్వాత నెక్స్ట్ సైట్కి మేము వెళ్తున్నాం అన్నమాట. సో మిగతా ముచ్చట్లు మనం జర్నీలో చెప్పుకుందాం. మీకు ఆబ్వియస్గా తెలిసిందే, మనం అందరం కలిపి ఒక చోట చేరామనుకోండి, ఇంకా అక్కడ ముచ్చట్లతో మనకి టైమే సరిపోదన్నమాట. సో మేము అట్లాగే హ్యాపీగా కబుర్లు చెప్పుకుంటూ నెక్స్ట్ సైట్కి బయలుదేరాము. ఇంకా రోడ్డు మొత్తం చాలా అంటే చాలా వెహికల్స్ కనిపించాయి. అందరూ పూజలు చేయడం స్టార్ట్ చేశారు. సో నాకు అవన్నీ చూడగానే నా చిన్నప్పుడు మెమరీస్ గుర్తొచ్చాయి. చిన్నప్పుడు ఏంటంటే దసరా అనగానే స్వీట్స్, తర్వాత అటుకుల ప్రసాదం, తర్వాత నాన్ వెజ్ ఇవన్నీ అన్నమాట. అంటే డాడీ వాళ్ళ డ్యూటీలో ముందు రోజే ఫెస్టివల్ చేసుకోవడం వల్ల ముందు రోజే అన్ని ఇంటికి తీసుకొచ్చేవారు. సో అవన్నీ ఒకేసారి వెహికల్స్, పూజలు ఇవన్నీ చూడగానే మళ్ళీ ప్రీవియస్ ఇయర్స్ అన్నీ గుర్తొచ్చాయి. సో మేము ఈ లోపు ఇక్కడ కబుర్లతోని సైడ్కి వచ్చేసాము. సో ఇది చాలా దూరం అనమాట. మేము ఆల్మోస్ట్ ఒక 20 కిలోమీటర్స్ జర్నీ చేసి ఇక్కడికి వచ్చాము. సో ఇక్కడ యాక్చువల్గా మేము ఇంకా ఎర్లీగా రావాల్సింది, బట్ ఇంటి దగ్గర పూజ చేసి తర్వాత ఇంకొక సైడ్కి వెళ్ళి పూజ చేసి ఇక్కడికి రావడానికి కొంచెం టైం పట్టింది అనమాట. బట్ అక్కడ ఉండే డ్రైవర్స్ మా కోసం ఇందాక నుంచి వెయిట్ చేశారు. పాపం ఆయన ఫీల్ అయి ఉంటారు మేము లేట్గా వచ్చామని. అండ్ ఇప్పుడు ఇక్కడ పూజ అయితే మేము స్టార్ట్ చేసేస్తాము. అవును, ఏది నుంచి సో ఇక్కడ కూడా మేము పూజ ముగించుకొని ఇంకా నెక్స్ట్ సైడ్కి బయలుదేరాము. మా వాళ్ళు అక్కడ ఉయ్యాళ్ళు ఉంటే ఊగుతానంటేను ఊగారనమాట. ఇంకా స్టార్ట్ అవ్వగానే ఇంకా వర్షం అనమాట. బట్ మేము ఆల్మోస్ట్ మోర్ దెన్ 10 కిలోమీటర్స్ జర్నీ చేయాలి. సో మేము అనుకున్నాము సైడ్కి రీచ్ అయ్యేలోపు వర్షం తగ్గిద్ది కదా అని చెప్పి, ఇంకా ట్రావెలింగ్లో వర్షం పడితే చాలా బాగుంటుంది కదా. సో ఆ సీనరీస్ని, ఆ వ్యూస్ని ఎంజాయ్ చేసుకుంటూ ముచ్చట్లు చెప్పుకుంటూ బయలుదేరాం. ఫ్రెండ్స్, ఈరోజు వర్షం పడుతుంది. ఎలా సెలబ్రేట్ చేసుకున్నారు అందుకే దసరా? సూపర్. మరి నువ్వెలా చేసుకున్నాము? ఎలా సెలబ్రేట్ చేసుకున్నా? చల్లగా సెలబ్రేట్ చేసుకుంటున్నాం. వర్షం పడుతుంది కదా. సూపర్. ఇంకా 2 డేస్ మేము 2 డేస్ ఫినిష్ అయిపోయింది. ఇంకా 2 డేస్ వర్షం పడుతుంది. సో మేము ఇప్పుడు లాస్ట్ డెస్టినేషన్కి వెళ్ళబోతున్నాం అనమాట, సొంట్యం. మేము జర్నీ మొత్తం ఫుల్ వర్షమే పడింది. ఫ్యామిలీ మెంబర్స్తోని, అందులోని లాంగ్ డ్రైవ్, అందులోని వర్షం, చాలా కూల్గా, మనసు చాలా ప్రశాంతంగా ఉంది. మన సిటీ లైఫ్ని ఇన్నాళ్ళు చూసి సడన్గా ఇది చూసేసరికి చాలా డిఫరెన్స్ ఉంటుంది. మనం సిటీ లైఫ్లో ఎప్పుడు ఉరుకులు పరుగులతో ఉంటుంది, తర్వాత ఎప్పుడు బిల్డింగ్సే కనిపిస్తాయి, షాప్లు, షాపింగ్ మాల్స్ ఇవన్నీ ఉంటాయి. బట్ ఆల్ ఆఫ్ సడన్ మేము పల్లెటూరుకి వచ్చేసరికి చాలా పీస్ఫుల్గా అనిపించింది. ఎటు చూసిన మొక్కలు, తర్వాత కూల్ ఎన్విరాన్మెంట్, కనులకైతే చాలా విందుగా అనిపించింది. సో మనం అనుకుంటాం ఏముంటాయిలే అక్కడ, ఎంటర్టైన్మెంట్కి ఏమి ఉండవు కదా అని చెప్పి. ఎంటర్టైన్మెంట్ అంటే ఏదో అనుకుంటాం కానీ ఏం కాదు, నేచరే ఎంటర్టైన్మెంట్ అనమాట. ఆ పీస్ అన్నది ఆటోమేటిక్గా ఎవరికైనా చూడగానే వచ్చేస్తుంది.
అల్లదిగా దూరంగా ఉంది కదా 2 జేసీబీలు, అక్కడికి వెళ్ళాలి మనం. సో నైస్ వ్యూ. ఇక్కడ ప్లేస్ అయితే నాకైతే చాలా ఎక్సలెంట్గా అనిపించింది. దరిదాపులో ఎక్కడ ఏ ఇల్లులు లేవు, ఎటు చూసినా ఈ గ్రౌండే కనిపించింది. తర్వాత కొండలు, ఆకాశం ఎక్సలెంట్. మేము హ్యాపీగా ఇక్కడైతే పూజ చేసుకున్నాము. సగం పూజలోని ఫుల్ వర్షం పడింది అన్నమాట. జేసీబీ ఆన్ రన్ చెప్పు. ఇప్పుడు మా రాణి అక్కడ డ్రైవ్ చేస్తారు జేసీబీ చేస్తావా? ఏం చేయనమ్మా నువ్వు చెయ్యి. సో ఇప్పుడు పెద్ద వర్షం పడుతుంది అనమాట. మేము జేసీబీలోకి ఎక్కేసాం. నేను చెప్పాను నాకు కట్ చేసి మళ్ళీ కలుద్దామని మీకు. అండ్ మనకు చిన్నప్పటి నుంచి మనకు వచ్చినవి రెండే, ఒకటి సైకిల్ తొక్కడం, ఆ తర్వాత అడ్వాన్స్ లెవెల్లోని స్కూటీ నేర్చుకున్నాను. తర్వాత ఇంకేమీ నేర్చుకోలేదు 4-వీలర్. బట్ ఆన్ అకేషన్ ఆఫ్ దసరా నేను జేసీబీ నడిపాను అనమాట. నా రెజ్యూమ్లో యాడ్ చేసుకుంటాను. ఇది ఒక కైండ్ ఆఫ్ సక్సెస్ స్టోరీ కింద. బట్ ఫీల్ సో స్పెషల్ అండ్ థ్రిల్డ్ అనమాట. నేను ఎప్పుడు అంత పెద్ద వెహికల్ దగ్గర నుండి చూడలేదు, డ్రైవ్ చేయలేదు. చాలా బాగా అనిపించింది. అండ్ చెప్పడం మర్చిపోయాను, ఈ జేసీబీ బిజినెస్ మొత్తం మా మావయ్య వాళ్ళదనమాట. వీళ్ళు చాలా ఇయర్స్ బ్యాక్ నుంచి బిజినెస్ చూసుకుంటున్నారు. సో మేము ప్రతి వెహికల్కి చాలా ఇంపార్టెన్స్ ఇస్తాము. ఎందుకంటే అవి కూడా మా జీవితంలో ఒక పార్ట్ అనమాట. వాటికి ఏ చిన్న రిపేర్స్ వచ్చినా ఏమొచ్చినా మేము చాలా హార్ట్గా తీసుకుంటాము. చాలా కేర్ఫుల్గా దగ్గరుండి చూసుకోవడం అన్నది జరుగుతూ ఉంటుంది. వీళ్ళు 24/7 కష్టపడుతూ ఉంటారు. ఇవి ఇంత నీట్గా ఉన్నాయంటే దానికి కారణం వీళ్ళే. ఎందుకంటే అంత నీట్గా మెయింటైన్ చేస్తారు కాబట్టి. సో యా, రియలీ మనం ఏవైతే వాడతామో అవి కైండ్ ఆఫ్ నిజంగా పార్ట్ ఆఫ్ అవర్ లైఫ్ అనే చెప్పుకోవాలి. సో వీటికి అన్నిటికీ ఏ దిష్టి తగలకుండా, నరగోల తగలకుండా మేము హ్యాపీగా అయితే పూజ చేసుకున్నాము. ఇంక ఇంటికైతే బయలుదేరాం. జేసీబీ బాయ్. సో హ్యాపీగా మొత్తానికి దసరా రోజు పూజలు అయితే కంప్లీట్ అయిపోయాయి. ఇంకా మేము రిటర్న్ బయలుదేరామన్నమాట. రిటర్న్ వెళ్తూ ఉంటుండగా మాకు ఒక చిన్న షాప్ కనిపించింది. మీరు గమనించినట్టయితే మనం ఎక్కడైనా అవుట్స్కట్స్ వెళ్ళినప్పుడు, ఎందుకంటే అక్కడ ఎక్కువ పండిస్తారు. అదేవిధంగా మనకి మంచి రేట్లోని ఫ్రెష్వి, ఆర్గానిక్వి మనకి దొరుకుతాయి. సో మేము మాకు అక్కడ బొప్పాయి అండ్ దెన్ బీరకాయలు కనిపించాయి. మేము వెంటనే కొనుక్కున్నాం. ఎందుకంటే ఇక్కడికి మన సిటీస్లో అమ్మిన వాటిలో ఎక్కువ కెమికల్స్ వేసేసి అమ్మేస్తూ ఉంటారు. అవంత మంచివి కాదు. మనకి ఇలాగ ఎప్పుడైనా అప్పుడే పిక్ చేసి తీసుకొచ్చి అక్కడే అమ్ముతూ ఉంటారనమాట. ఇట్లాంటివి కనిపిస్తే తప్పకుండా కొనుక్కోండి. టేస్ట్ వైజ్ అండ్ హెల్త్ వైజ్ అయితే చాలా బాగుంటాయి. మేమైతే వాటిని కొనుక్కుని ఇంటికి తీసుకెళ్ళామన్నమాట. సో పూజలన్నీ కంప్లీట్ అయిపోయాయి. షాపింగ్ కూడా అయిపోయింది, వెజిటేబుల్ షాపింగ్. నెక్స్ట్ తినడం ఒకటే మిగిలింది. ఇవంతా అయ్యేసరికి ఆల్మోస్ట్ 12:30 అట్లా అయిందనమాట. సో వచ్చే దారిలోని మొత్తం పొలాలు ఇవన్నీ ఉన్నాయి. సో మంచి స్పాట్ చూసుకొని ఇంకా ఫుడ్ తిన్నామన్నమాట. మంచి చికెన్, మటన్, బిర్యానీ, ఆ కూల్ ఎన్విరాన్మెంట్ మంచిగా ఎంజాయ్ చేసాము. ఇంకేం కావాలి, ఇది పిక్నిక్ ఒక పర్ఫెక్ట్ ఎగ్జాంపుల్ అనమాట. ఎందుకంటే లాంగ్ డ్రైవ్ వెళ్ళాము, సైట్ సీయింగ్గా ఉంది, అండ్ దెన్ ఫ్యామిలీతో కలిపి ఫుడ్ కూడా తినడం, ఇది మంచి ఎక్స్పీరియన్స్. రోజు ఒకేసారి క్లైమేట్ చేంజ్ అనమాట. ఒక పక్క ఎండ, ఒక పక్క వాన, ఒక పక్క చల్లగాలి. చూడండి వర్షం పడిపోతుంది, ఇచ్చే ఎండ చేస్తుంది.
సో ఫైనల్గా అయితే అన్ని వెహికల్స్కి పూజ చేసేసాము. ఇంకా ఇంటికి వెళ్ళే దారిలోని మేము ముందే ఫుడ్ అంతా కుక్ చేసుకొని తీసుకొచ్చాము. సో ఇక్కడ తిన్నామన్నమాట. సో కొంచెం చల్లగా ఉందని చెప్పి టైం స్పెండ్ చేస్తున్నాము. మోక్ష ఒకసారి అందరికీ చూపించి తీసుకొస్తుంది. భోజనం చూపిస్తున్నాను ఎలా చేస్తున్నాను. ఇదిగోండి, ఇది మా కారు. ఇదిగోండి మా అమ్మమ్మ రాజాకి ఇచ్చింది. అదిగో తను మా అమ్మమ్మ. మా తాతకి ఇల్లు తుడిచేస్తున్నారు. ఇప్పుడు తర్వాత మీ ఇంటికి వెళ్ళిన తర్వాత ఈరోజు ఇప్పుడు చూపిస్తుంది. ఈరోజు తన బర్త్డే. నేను నచ్చే వీడియో చేస్తున్నా, నన్ను నచ్చే చూస్తున్నాడు. ఈరోజు తనే బర్త్డే అనిస్తాము. ఓకేనా? తర్వాత నేను వెళ్ళిపోతుంది వాళ్ళ ఇంట్లో కూడా పట్టుకున్నది. సో డేలో హాఫ్ డే కంప్లీట్ చేసేసాము. ఇంక ఇంటికి వెళ్ళి ఏం చేస్తాం, ఖాళీ కదా అని చెప్పి సొంటంకి దగ్గరలో ముడ్సర్లో ఉందంట. సో ఎట్లాగా వచ్చాము కదా అని చెప్పి అక్కడికి వెళ్ళాం ఫ్యామిలీ మెంబర్స్ మొత్తం కలిపి. నేను ఫస్ట్ టైం ఇక్కడికి రావడం, ఇప్పటి వరకు ఎప్పుడు విజిట్ చేయలేదు. ఇది ఒక పార్క్ అంట. ఎక్కువ కార్తీక మాసంలో ఇక్కడికి వచ్చి పిక్నిక్స్ అవి చేసుకుంటారని చెప్పి మా మామయ్య గారు చెప్పారు. అండ్ ఇక్కడ రిజర్వాయర్ కూడా ఉంది. తర్వాత ఇక్కడ ఎక్కువ సోలార్ ప్యాన్స్తోనే అక్కడ అరేంజ్ చేశారనమాట. సో గ్రీనరీగా, నీట్గా, పీస్ఫుల్గా ఉంది. ఆ వ్యూస్ అవన్నీ నేను మీతో షేర్ చేసుకుంటాను. It feels so good when you're around. You got the smell, got the eyes, you're coming falling down. I wonder if I can I stay by your side for life. Take my hand, go with me tonight. Yeah, baby, one of the things I like. Take my hand, go with me tonight. Yeah, baby, one of the things I like. Show me up, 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 show me up. He bought me roses on my birthday, and I think I really like him. He bought me roses on my birthday. Smoking and drinking 'cause I can't stay another day. Sipping and rolling in papers, gotta get you out of my head. He bought me roses on my birthday. సో ఇదండి ఈ వ్లాగ్ ముచ్చట్లు. మళ్ళీ కొత్త వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు సెలవు. మీ రానివారి ప్రపంచం. వెళ్ళే ముందు నా ఛానల్ కనుక నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీ రానివారి ప్రపంచం. నేను ఎప్పుడు చూడలేదు. వాటర్